สวัสดีจ้า สวัสดีพี่น้องจ้า สวัสดีสู่ผู้สู่คนจ้า พบกับช่องครัวกาฬสินธุ์เฮ็ดเองแซ่บเองจ้า ตอนนี้เวลาก็ประมาณเนาะพี่น้อง บ่าย 3 บ่าย 3 กว่าๆ จากเมืองแม่แจ่มฝรั่งเศสเนาะจ้าเนาะ อากาศกะครึ้มๆ ฝนบ่ตกพี่น้อง จั่งซี้อากาศครึ้มๆ หลายมื้อแล้วพี่น้อง ตกรินแหน่ ตกแฮงแหน่จ้า แล้วแต่อารมณ์มันคือว่าเนาะพี่น้องเนาะ ก็คือคนนี่แหละเนาะ แล้วแต่อารมณ์ มื้อนี้มากับคนน้อย คนน้อยนั่งกินข้าวอยู่มุมนี่ค่ะ คนน้อยนั่งกินข้าว ขออนุญาตพี่น้องจ้า คนน้อยนั่งกินข้าวนำพี่น้อง คุณสามีไปทำงาน กินข้าวกับพาสต้า สามีกินข้าวกับอะไรลูก สวัสดีจ้ายัง เอ้ย สวัสดีจ้าก่อน โอ้โห ละจ้า มา มื้อนี้ข้อยเฮ็ดหยังกิน ข้อยตำปูม้าพี่น้องจ๋า ปูม้าแช่แข็ง เลยต้องต้มพี่น้องจ๋า มีกลิ่นนิดนึง แต่ก็พอกินได้จ้า ต้มมันสุกก่อนพี่น้อง ว่าสิกินดิบกะ กลิ่นบ่พึงประสงค์จักนิดนึงเนาะ ซื้อมาแล้วก็ต้องกินจ้าพี่น้องจ๋า มา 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 ลืมข้าวปุ้นพี่น้อง ครั้งนึงเด้อ แม่ลืมข้าวปุ้นเลย ครั้งนึงพี่น้องจ๋า มาแล้วจ้า ลืมข้าวปุ้นพี่น้อง ญาติข้อยก็เข้ามาไวอีหลี ญาติข้อยเนี่ย พี่น้องจ๋า ผักก็มีผักขาคือเก่าละจ้า ผักกาดขาว มา มาจ้า โอ้ มื้อนี้ยากจักหน่อยเด้อพี่น้อง จักสิจบวิดีโอบ่ ยากลูกพี่น้องจ๋า แม่ลูกอ่อน แซ่บ ตำใส่บักหุ่งพี่น้อง ประมาณสองตัวพี่น้อง น้ำแตกพี่น้อง น้ำหอย น้ำปู มาแล้วจ้ะ แซ่บคือเก่าพี่น้องจ้ะ หมาป่าลูก เบิ่งการ์ตูนพี่น้อง กินข้าวเบิ่งการ์ตูนไปนำ ครับ ครับ มาจ้า มา ก่อน กล่อง กล่อง เบิ่งหัวคน มา มาพี่น้อง แซ่บคือเก่า กินปูสดก็บ่ได้กินเนาะ อยู่ไกลบ้านนี่แหละพี่น้อง ไกลทะเล หน้าลูกข่อย แต่สด นั่นแหละลูก อย่าตุ้ยหน้าเจ้าของนั่นแหละลูก ตุ้ยหน้าเจ้าของเด้อ อุ้ย ผ้า 20 หน่วยคือเก่า พริกพี่น้อง ใหญ่ค่ะพี่น้อง 8 โล 50 เซนต์ 8 ยูโร 50 เซนต์ 200 กว่าบาท มันก็บ่ค่อยสดดอกจ้ะ เว้าถึงว่าแซ่บบ่ก็พอกินได้พี่น้อง สำหรับคนที่อยากเนาะพี่น้อง คึดอยากเนาะ ก็ต้องกินพี่น้องจ้า ความอยากคน มันก็บ่แซ่บคือสดดอกจ้ะ ลวกแล้ว เอาเจาะใส่บักหุ่งพี่น้อง แซ่บบ่ลูก ฝากกดติดตามด้วยเด้อจ้า เพจครัวกาฬสินธุ์เฮ็ดเองแซ่บเองจ้า แล้วก็เพจเทียนหอมพาเฮ็ดพาเพลินเนาะจ้าเนาะ กดเข้าไปเป็นกำลังใจกันได้จ้า ก็ฝากกดซับสไครบ์ช่องยูทูบเนาะจ้าเนาะ ติ๊งติ๊ง กดกระดิ่งนำจ้า จั่งบ่พลาดคลิปใหม่ๆ ข่อยเนาะจ้าเนาะ แซ่บๆ จ้า มามามา คลิปข่อยก็มีแต่แนวแซ่บๆ มากินมาอ้างนี่แหละพี่น้องจ้า อยู่เมืองนอกก็มีอยู่มีกินอยู่จ้า แต่ว่ามันหั้นบ่คือเมืองไทยเฮา จั่งซี้ล่ะจ้า ปู สิกินสดก็บ่ได้พี่น้อง มันแช่แข็งมันก็มีกลิ่นพี่น้อง มาไกล จั่งผักขาเสียพี่น้อง กระเฉา กินสดก็บ่ได้ คิดอยากกินสดเนาะพี่น้อง ปูก็ได้ ก้ามใหญ่ดีดีเนาะ หมดยังลูก หืม เอาหมดยัง เอาหมดยัง หืม กินเหี่ยเถอะค่ะ กินเหี่ยเถอะลูก อิ่มยัง เอาปัว เอาปัวให้นะพี่น้อง ลูกอย่าไปจีตาลูก โอ้ย ตาย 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 จีตาเจ้าของอะ โอ้ย อย่าไปจีตา มันสิแสบตาเลย เลอะเทอะเบิดละลูกข่อยพี่น้อง แม่ค่ะจะแซ่บ แซ่บไปดีจ้ะ ได้ผักขา ข้อยสิแกงใส่หน่อไม้พี่น้อง ยังบ่หลายดอกจ้ะ เอาไว้โดนเหม็นพี่น้อง ก็เริ่มร่วงเริ่มเฉาแล้ว เหี่ยว พวกเจ้าเห็นปูไหม ข้าวกับน้ำตำบักหุ่งจ้ะ เฮ้ย ตายแล้ว แม่ลุย 10 หนึ่ง กินยากก็อยากกินมันเนาะ ปูกระได ยินเสียงการ์ตูนแล้วพร้อมพี่น้อง ขอโทษขออภัยเลยพี่น้องเอ้ย กินข้าวกับแม่ลูกอ่อนสิล่ะจ้ะ ญาติพี่น้อง ลมลุก ลมตึงๆ ลมแฮง เผ็ด ว่าบ่แซ่บก็แซ่บอยู่เด้อจ้า เผ็ดเองแซ่บเองจ้า สีบ่เป็นตาแซ่บก็แซ่บอยู่เด้อพี่น้อง ติดน้ำปู แซ่บดีเลยจ้ะ มื้อนี้ตั้งกล้องหัวหายพี่น้องจ๋า เช้า หมดแล้วเหรอ มากินพวกปัวแอปเปิ้ลพี่น้องลูกค่ะ กล้วย สตรอเบอรี่บ่มัก เปรี้ยวๆ บ่กิน แมงวันเหรอ บ่ล่ะ แมงวัน แมงวันเขาเห็น ก้ามบ่เป็นตากินพี่น้อง ก้ามใหญ่ บ่กินโดนแล้วพี่น้อง แซ่บ แซ่บปาก สงสารตูด กินจั่งซี้ล่ะพี่น้อง ครับ บักแข้ง เบิดล่ะ แข้ง สิเหี่ยวๆ แล้วพี่น้อง ตำพริกกะปิแซ่บ เบิดแล้วลูก เบิดแล้วค่ะ เอาน้ำบ่แม่ เอาน้ำ น้ำเอาลูก กินเองพี่น้อง ป้อนบ่กิน กินเองเลย พิซซ่า พิซซ่า น้ำใส่เป็นลูกอะ ดับคาว อันนึงพี่น้อง ยังขาหนึ่ง ครับ ต้องกินยังไงละ แซ่บเนาะ หยุดบ่ได้ ทั้งเผ็ดทั้งแซ่บ เล่นน้ำเปื้อนแท็บเล็ตแม่แล้ว จ๊อบ อิ่มแล้วเดี๋ยวแม่พาไป อร่อยพี่น้อง น้องอิ่มละ แซ่บพี่น้อง เละทั้งแม่ทั้งลูก มาคลิปนี้เนาะจ้า ก็ฝากกดติดตามไว้เด้อจ้า กดกระดิ่งนำจั่งบ่พลาดคลิปใหม่ๆ ของข่อยเนาะจ้าเนาะ ฝากกดแชร์ คอมเมนต์ได้ เข้ามาเป็นกำลังใจให้กันจ้า พ้อกันคลิปหน้าเด้อจ้าเด้อ สวัสดีจ้า สวัสดีจ้า เร็วลูก สวัสดีจ้า